농민을 위한 기도 성부와 성자와 성령의 이름으로 아멘 세상 만물을 창조하시고 다스리시는 하느님 아버지 우주의 질서와 조화를 주시고 햇빛과 바람과 비를 주시어 온갖 생명이 살아갈 수 있도록 섭리해 주시니 감사하나이다 농업이 경치되는 상황에서도 땀을 흘려 농사짓는 농민들이 하느님의 창조사업에 함께하고 있음을 깨달아 용기와 희망을 잃지 않고 농사일을 더욱 소중히 여기게 하소서 날이 갈수록 생명이 죽어가고 공동체가 파괴되어 가는 오늘날에도 모든 이가 마음의 고향인 농촌에 관심과 애정을 기울이고 온갖 죽어가는 것들을 살리는데 앞장서게 하소서 그리하여 사랑과 일치와 신뢰가 싹트게 하시고 농촌과 도시가 하나로 이어져 온 우리의 생명이 살아나게 하소서 우리 주 그리스도를 통하여 비나이다 아멘